มาอีกแล้วจ้ะ เรื่องเล่าแม่กับลูก แต่ว่าเรื่องนี้สิแตกต่างกับเรื่องที่เคยเล่าก่อนๆ ก็เพิ่งจะได้เรื่องมาใหม่ๆ ก็มาฟังนำกันว่ามันสิน่าสนใจหรือว่าเป็นตาฟังบ่ เรื่องนี้คือผัวถิ่มสมบัติไว้ให้ ผัวถิ่มสมบัติกับพวกที่ดินเงินทอง แล้วก็ลูกชายคนหนึ่ง ลูกชายนี่คือเป็นลูกผัวเด้ ตั้งแต่เข้ามาอยู่ใน มีส่วนในครอบครัวเนี่ย ลูกแค่อายุ 10 ปี บาดนี้พอลูกใหญ่ส่ำหนึ่ง ผัวนั่นก็ด่วนจากไป แต่ว่าผัวน่ะก็ใจดีเนาะ ผัวเป็นคนที่มีฐานะ ก็ยกสมบัติให้ เป็นกรรมสิทธิ์ของเมียทั้งหมด โดยการที่เมียเนี่ยจะต้องทำสัญญากันว่า จะต้องเลี้ยงดูลูกเขาเนี่ยให้เติบใหญ่ ให้เรียนจบ มีการมีงานทำ แต่ว่าก็แปลกใจบ่หมู่เจ้า ผัวก็บ่ได้บอกเด้ว่า เจ้าต้องแบ่งสมบัติส่วนนี้ให้ลูกอิหยังจั่งซี้ บ่เว้า บ่เด้ คือลาวว่ายกให้ทั้งหมดเลย เมียก็ตกปากรับคำเนาะ ตกลงว่าเฮ็ดพินัยกรรมไว้ก่อนเด้ บาดนี้พอผัวจากไปอีหลี เมียนี่ก็ทำตามสัญญา ทำตามสัญญาก็คือเลี้ยงลูกใหญ่ ส่งเรียนจบ พอเรียนจบแล้ว แต่ว่าเพิ่นน่ะ กับลักษณะว่าแม่ก็บ่ได้ลำบากบ่ได้จนซะ สิไปเฮ็ดงานเฮ็ดหยัง ลักษณะนี้นะ ก็คือว่าอยู่บ้านก็มีเงินใช้ แล้วก็มีข้าวกินนะ ซะเว้าง่ายๆ ลูกก็บ่เฮ็ดงาน แม่ก็พยายามอะว่า เรียนจบแล้วสิเรียนมาหยังถ้าบ่ไปเฮ็ดงาน ความรู้ก็มี ความสามารถเจ้าของก็ต้องมี คนเฮามันต้องมีความสามารถ บาดนี้จั่งใดเพิ่นก็บ่ไป ก็อยู่บ้าน อยู่บ้าน พอนี่คนใหญ่เป็นหนุ่มแล้วเนาะ โตแล้วจั่งซี้นะ แม่ก็หนักใจแหละ หนักใจว่าเป็นหยังวะ ลูกชาวบ้านชาวเมืองเขาน่ะ เรียนจบแล้ว ส่งเสียจนจบจั่งซี้ เขาไปเฮ็ดงาน ส่งเงินมาให้พ่อแม่ใช้อยู่จ่ายใช้ ลูกเฮามันเป็นหยังมันค่อยบ่ไป แล้วก็เว้า แล้วก็ไปเว้ากับชาวบ้านแหน่ มันก็สิหวงแม่มันแหล้ว ย้านแม่มันเอาผัวใหม่ตินี่ คนก็ว่าเนาะ ต่างคนต่างเว้าจั่งซี้นะ ต่างคนต่างเว้า ก็ว่าจักสิไปหยัง อยู่เฮือนก็มีเงินให้ใช้อยู่ จั่งซี้ มรดกตกทอดที่ผัวถิ่มไว้ให้ ก็สิแปลกใจบ่หมู่เจ้าว่าผัวลาวคือบ่ไว้ให้ลูกลาว แต่ว่าลาวก็บอกว่าผัวบ่ได้ให้ลูก ลาวว่าผัวข้อยบ่ได้ให้แล้ว บ่ได้ให้ลูก ให้ข้อยทั้งหมด ยกให้หมดเลย ก็แปลกอยู่เด้เนาะ บาดนี้ไปๆ มาๆ ในเมื่อลูกบ่ไปไสจั่งซี้นะ ลูกบ่ไปไส บาดนี้ก็คือ แม่ก็เลยว่าเอาเมีย เพื่อให้เมียนี่ผลักดันให้เพิ่นนี่มีความอยาก ให้เพิ่นนี่มีความคิดอยากได้อยากมี อยากจะสร้างอนาคตกับไผสักคนหนึ่งจั่งซี้นะ ความคิดของแม่นะ ลาวก็บ่เอา แม่ว่าลูกข้อยก็บ่เอา มันบ่เอา มันก็บอกว่าบ่เอา ขี้คร้านที่จะต้องรับผิดชอบคน แค่ลำพังตัวเองก็ลำบากอยู่แล้ว ลาวว่า ความคิดของเขาคือว่า ถ้ามีเมียแล้วก็ต้องรับผิดชอบครอบครัวแม่นบ่ เจ้าก็ต้องเป็นคนรับผิดชอบครอบครัวเด้ หาเลี้ยงแม่นบ่ล่ะ หาเลี้ยงเขาจั่งซี้นะ บาดนี้ก็บ่เอา อู้ เฮ็ดจั่งใดก็แล้ว เว้าจั่งใดก็แล้ว แม่ก็ว่า เซาๆๆๆ ให้มันอยู่จั่งใดก็อยู่ไป ซ่างมัน อยากอยู่จั่งใดก็อยู่ไป คือว่าเจ้าของก็อายุสิเข้าเลข 6 แล้วจั่งซี้นะ 50 กว่าๆ จั่งซี้เนาะ โอ้ย เรียนก็เรียนจบแล้ว แต่ว่าหั้นล่ะ มันก็บ่มีกระจิตกระใจสิเฮ็ดหยังหั้นนะ บ่มีความคิดความฝัน บ่มีอิหยัง บาดนี้แม่นี่ก็พยายามอยู่หั้นล่ะ มันก็เต็มที่แล้ว เขาก็บ่ไปเนาะ บาดนี้ลูกชายเนี่ยก็อยู่แต่บ้าน แล้วก็บ่ไปสังคมหมู่พวกเด้ บ่ไปดื่มไปสังคมหมู่ บ่ไปอยู่กับเพื่อน ก็สิอยู่บ้าน แต่ว่าเขาก็มีเพื่อนอยู่หั้นแหละ แต่ว่าก็บ่ไปนั่งไปเที่ยวไปหยังกับเขาจั่งซี้ บ่ไปนั่งคุยบ่หยังจั่งซี้นะ บาดนี้ก็อยู่แต่บ้าน อยู่กับแม่ อยู่กับแม่ คือแม่น่ะก็คือว่าละบ้านเนาะ มันก็บ่ได้หลังใหญ่โตมากมาย คือด้วยความที่ก็สิเห็นว่าเป็นบ้านเป็นส่วนตัวของเจ้าของจั่งซี้นะ ก็เห็นว่าลูกเนี่ยมีท่าทีแปลกๆ อย่างเช่นที่ว่าช่วยเหลือตัวเองจั่งซี้นะ เพิ่นช่วยเหลือตัวเองบ้าง บางทีก็แม่เห็น บางทีก็ บาดนี้แม่ก็ว่า โอ้ย สิทนกับความรู้สึกนี้ไปเฮ็ดหยัง เป็นหยังคือบ่เอาเมีย ถ้าเอาเมียก็สิมีความสุขกว่านี้เด้ เพราะว่ามันเป็นได้แค่บางครั้งบางคราวเนาะ ถึงจั่งใดมันก็บ่เฮ็ดให้มีความสุขได้ถึงที่สุดอะ บาดนี้แม่ก็ว่าไปเอาเมียซะ อยากได้ผู้ใดก็บอก แม่สิไปขอให้ ก็บ่เอา บ่เอา เจ้า คันบาดนี้ลูกเนาะก็ว่าอย่ายากนำหลาย คันยากนำ คันเป็นทุกข์ เห็นแล้วบ่สบายใจ ซึ่งบางเทื่อเพิ่นก็ฮู้เด้ว่าแม่น่ะ เห็นว่าเพิ่นเฮ็ดหยังจั่งซี้นะ ว่าลูกในแต่ละวันน่ะ อยู่แบบใด มีพฤติกรรม มีท่าทีแบบใดจั่งซี้นะ สิเว้าให้ฟังว่า ลาวก็ว่า บาดลูกหั้นเด้ว่า คันเอาจั่งซี้ คันยาก คันเป็นห่วง คันกังวลใจ ก็มาทำหน้าที่แทน เว้าคือลักษณะแบบหยอกนะ เว้าคือลักษณะแบบหยอกแบบหยังจั่งซี้ เพราะว่าถ้าให้เอาเมียจั่งใดก็บ่เอาอยู่แล้ว เพิ่นก็ว่าบ่เอา บ่อยากมีภาระ บ่อยากไปรับผิดชอบชีวิตไผ เพิ่นก็เว้าตัดบทไปจั่งซี้ บาดนี้แม่ก็เงียบไป ในเมื่อลูกตัดบทแบบนี้ มันก็ฟังแล้วมันก็ดูบ่เหมาะสมเนาะ มันก็ดูบ่ควรน่ะนะ แม่ก็เงียบไป บาดนี้ คือว่าลูกก็ใช้ชีวิตอยู่แบบนั้นล่ะ ก็เฮ็ด แต่ว่าก็สิบ่ปิดบังเด้ คือหมายถึงว่า เพิ่นก็สิมองว่าบ้านมันก็บ้านเจ้าของจั่งซี้ แม่ก็เป็นแม่เจ้าของจั่งซี้นะ ก็สิบ่อายนั่นล่ะ บางครั้งบางเทื่อก็นอนแบบประตูบ่ปิดจั่งซี้ ก็คือเพิ่นก็เฮ็ดกิจกรรมของเพิ่นไปจั่งซี้นะ เพิ่นก็ช่วยเจ้าของไปจั่งซี้แม่นบ่ บาดนี้แม่ก็เห็น เห็นแล้วเห็นอีก โอ้ย มันก็เป็นเรื่องที่แบบว่า มันบ่เหมาะสมเนาะ เห็นแล้วมันก็ขินตานั่นนะ เห็นแล้วก็ขินตา ภาษาบ้านเฮาว่า แต่ว่าก็สิซ่อยเหลือหยังบ่ได้จั่งซี้ แล้วบัดวันหนึ่งเนาะ มันก็เป็นวันที่แบบว่า คือเป็นบุญประเพณีในหมู่บ้านจั่งซี้ ปกติเพิ่นก็บ่ออกจากบ้านไปดอก บ่ออกจากบ้าน แต่ว่าก็ไปเจอเพื่อน ไปเจอเพื่อนแล้วก็คุยกันไป แล้วก็เพื่อนเขาก็เป็นคนที่ชอบดื่ม เป็นคนที่ชอบดื่ม ก็คุยไปก็แบบว่าติดลม แล้วก็แบบว่าดื่มนำเขาจั่งซี้นะ ดื่มก็บ่ถึงขนาดว่าเมาจนแบบว่ามาบ่ได้ บ่ถึงขนาดว่าขาดสติ คือขับรถมาได้อยู่จั่งซี้ พอมาถึงบ้าน แม่ก็แปลกใจว่า อู้ ลูกบ่เคยกินดื่มเหล้า ผู้บ่เคยแบบว่ามีอาการแบบเนี้ย คือแปลกแท้มื้อนี้จั่งซี้นะ แปลกแท้แบบจั่งซี้ บาดนี้ก็เดินโซซัดโซเซ จอดรถได้ก็เดินเข้าบ้าน บาดนี้แม่ก็เห็นเนาะว่าท่าทางบ่ดีจั่งซี้นะ แม่ก็ถามว่า เอ้า ไปจั่งใด ไปพ้อไผคือมาซ่างเป็นแท้ คนบ่เคยดื่มคือมาไปดื่มจนว่าย่างบ่ตรงจั่งซั้นล่ะบาดนี้ แม่ก็เว้าไปแล้วก็หัวไปจั่งซี้นะ แบบเหมือนแต่ว่าเว้าหยอกเว้าหยังไปจั่งซี้ เพิ่นก็บ่สนใจหยัง ก็เห็นแต่ว่าเพิ่นเดินเข้าห้องน้ำแล้วก็ไปอาบน้ำ อาบน้ำ เพื่ออยากจะให้ตัวเองรู้สึกดีอะ รู้สึกสบายตัวขึ้นน่ะมั้ง แม่ก็ว่า ก็นั่งเฉย แม่ก็นั่งเฉยเบิ่งทีวีอยู่ บาดนี้ลูกน่ะอาบน้ำเสร็จก็เดินเข้าห้องตัวเอง บ่มีหยังผิดปกติ พอไปนอนได้ประมาณสักบ่ถึง 10 นาที แม่เล่าว่าบ่ถึง 10 นาที ลูกชายนี่ก็เอิ้นแม่ว่า เข้ามาในห้องสักคราวแหน่ ลูกมีเรื่องสิเว้านำ จั่งซี้นะ เอิ้นแม่ บาดนี้แม่ก็แปลกใจ หรือว่าเพิ่นเมา หรือว่าอิหยังจั่งใด แบบว่าพอนอนแล้วลุกบ่ได้บ่ จั่งซี้ ก็เดินออกไปเบิ่ง ก็เดินเข้าไป ก็เข้าไปเบิ่งจั่งซี้เนาะ เข้าไปเบิ่ง ก็เห็นว่าลูกเนี่ย คือห่มผ้าห่ม แต่ว่าก็เสื้อบ่ใส่ก็บ่แปลกดอก เพราะว่ามันเป็นช่วงเวลากลางคืนเขานอนจั่งซี้นะ ก็อยากสิอยู่แบบสบายๆ สไตล์ของตัวเอง แม่ก็เดินไป อ้าว เป็นหยังล่ะ คือเห็นเอิ้นแม่ อาการบ่ดีบ่ จั่งซี้นะ เป็นความเป็นห่วงของผู้เป็นแม่เด้ บาดนี้ คือลูกชายนั่นก็บ่ แม่ก็เดินไปยืนอยู่ขอบเตียงเนาะ ก็บ่พูดพร่ำทำเพลงจั่งซี้เนาะ ก็คว้าแขน คว้าตัวแม่เนี่ย เอาลงมากอด ม่ก็แปลกใจว่า เอ้า เป็นอิหยัง ใหญ่แล้ว ทำตัวคือเด็กน้อย สิมากอดแม่อิหยัง โอ้ย กลิ่นหึ่งขนาดนี้ ขนาดอาบน้ำแล้วเด้นี่ แม่ว่าขนาดอาบน้ำอยู่เด้ แต่ว่าท่าทีของลูกน่ะ คือเพิ่นก็บ่แม่นว่าท่าทีแบบว่า ลูกอะ อยากสิแบบว่าต้องการความอบอุ่นจากแม่ ท่าทีนี่คือแบบว่าเหมือนกับผู้ชายกับผู้หญิง ในความรู้สึกแบบว่าในการสัมผัส แม่ก็แปลกใจแล้วก็ตกใจเนาะว่า เป็นหยังคือเป็นแบบนี้จั่งซี้นะ ซึ่งลูกก็บ่เคยมีท่าทีแบบนี้เด้ แต่หลังๆ นี่คือแบบว่าก็สิเห็นว่าเพิ่นหมกมุ่นกับตัวเองมากเกินไป ซึ่งแม่ก็เห็นจั่งซี้นะ บาดนี้แม่ก็เลยพยายามทักท้วงปฏิเสธว่า อย่าเฮ็ดแบบนี้ มันเป็นเรื่องที่บ่ดี มันเป็นเรื่องที่บ่เหมาะสม บ่ควรเป็นเด็ดขาด ก็พยายามปฏิเสธ แม่ก็ปฏิเสธนี่แหละ บาดทีนี้คือแม่เนาะ ก็ห่างผัวมาโดน ผัวก็ถิ่มไป ผัวก็จากไปโดนจั่งซี้ มันก็มีความรู้สึกแบบว่าไฟในใจน่ะนะ ไฟในใจมันก็บ่ทันได้มอดเสียทีเดียวเนาะ บ่ทันได้เบิดจั่งซี้ คือเมื่อมีการกระตุ้น มันก็ต้องมีความรู้สึกแม่นบ่ แล้วอีกอย่างหนึ่งอย่าลืมเด้ว่า เพิ่นก็บ่แม่นว่าลูกทางสายเลือดจั่งซี้นะ แล้วหน้าตานี่ก็คล้ายกับผัวขนาด พ่อลูกจั่งซี้ ลูกไม้หล่นบ่ไกลต้น ลูกไม้หล่นบ่ไกลต้นจั่งซี้นะ แม่ก็ฉุกคิดในสมองแหละว่า คิดถึงช่วงเวลาที่เคยมีความสุขกับผัวอิหยังต่างๆ นานาแม่นบ่ มันมีการกระตุ้น มีความรู้สึกเกิดขึ้น คือเว้าง่ายๆ คือว่า ความต้องการของคนเฮามันมีอยู่แล้วนะ มันก็เกินที่จะต้านทาน เมื่อมีอีกฝ่ายหนึ่ง คือแบบว่าลุกบ่หยุดจั่งซี้นะ แม่เนี่ยก็ เอาง่ายๆ ก็ว่าแม่เนี่ยเต็มใจบ่ ก็ว่าแม่น ตามเรื่องราวที่ได้ฟังมานี่ก็ว่าแม่นเด้ ลาวก็ว่า ลาวก็ยอม ยอมใจหนึ่งก็อยากจะให้ อยากจะช่วย ลาวก็ว่าลาวอยากช่วย ก็อยากช่วย อยากให้เขารู้สึกดี แล้วก็ทั้งเจ้าของด้วย อยากเจ้าของรู้สึกแบบได้ระบายบ้าง ได้ระบาย ได้ผ่อนคลายบ้าง ประมาณนี้ ก็เลยปล่อยให้ทุกอย่างมันเกิดขึ้น ทั้งสองคนก็เว้าง่ายๆ ว่าก็เต็มใจนั่นล่ะ ในครั้งแรก ก็ถือว่าเต็มใจนั่นแหละ อาจจะมีการโต้แย้งบ้างเล็กๆ น้อยๆ จั่งซี้นะ พอปล่อยให้เหตุการณ์เนี่ยเกิดขึ้น คือแบบว่าตามใจตัวเอง บ่สนหยังแล้วประมาณนี้ เอาง่ายๆ ก็คือว่าอยากจะตักตวงความสุขในช่วงเวลาหนึ่ง ในสิ่งที่โหยหามานาน ที่แบบว่าที่ขาดหายไปสำหรับบางคนจั่งซี้ สำหรับผู้เป็นแม่เนาะ แล้วบาดนี้ของความรู้สึกเนาะ ก็รู้สึกมีความสุขแล้ว เพราะว่ามันห่างนานแม่นบ่ สำหรับผู้เป็นแม่ก็ห่างนานแล้วเนาะ เพราะว่าถิ่มไปหลายปี พ่อจากไปหลายปีแล้ว บาดนี้ผู้เป็นลูกชายนี่ก็คือแบบมันเกิดคืออาการเก็บกดอะ อาการเก็บกดจริงอยู่ มันก็พอบรรเทาหรือว่าช่วยได้ในบางช่วงเวลา แต่ว่ามันก็บ่ถึงที่สุด มันก็บ่ถึงที่สุด บาดนี้พอได้เจอ พอได้ระบายจากแบบว่าจากของจริงอะ ได้สัมผัสจริงๆ บาดนี้มันก็เป็นแบบว่าความรู้สึกดีเนาะ ความรู้สึกดีแล้วความแบบว่าชอบ ความชอบในเรื่อง ในเหตุการณ์ที่มันเกิดขึ้น แรกๆ เนี่ย ผู้เป็นแม่ก็คิดว่า เอาน่า ครั้งเดียว แล้วอีกอย่างลูกก็ดื่มมา คงจะบ่มีครั้งต่อไปดอก คือว่าเรื่องนี้ก็มันเกิดขึ้น ก็ปล่อยมันเกิดไป แล้วก็ให้มันจบๆ ไป มันคงจะบ่มีครั้งที่สอง ผู้เป็นแม่ก็คิดแบบนี้เด้ บาดนี้มันบ่จบ มันบ่จบนี่คือว่าคือผู้เป็นลูกเนี่ยบ่ยอมจบ อาจสิติดใจนะ ประมาณว่าอาจสิติดใจ ข้อยฟังไปข้อยคิดว่าน่าจะติดใจ บาดนี้ผู้เป็นแม่นี่ก็สิถามว่าติดใจคือกันบ่ล่ะ ลาวก็สิติดใจตั่ว ลาวว่า มันก็มีความสุขดีเด้ ลาวว่า ก็บ่ได้คิดหยังหลาย เพราะว่าหนึ่ง ผู้เป็นลูกเนี่ยบ่แม่นสายเลือดนะ บ่แม่นลูกทางสายเลือด เป็นลูกผัวเด้ เป็นลูกติดผัวมา แต่ว่าตัวเองได้มารับภาระตรงที่ว่าได้เลี้ยงดูเขาจนใหญ่แค่นั้นเอง มีบทบาทในนามคำว่าแม่ซื่อๆ น่ะนะ ลาวว่าก็มีความสุขดี มีความสุขกว่าอยู่กับผัว อยู่กับพ่อเขาซะอีก เพราะหนึ่ง ผัวก็อายุมากเนาะ คนอายุมากแล้วจะมาพ้อกันแม่นบ่ แล้วบาดนี้คือจั่งกับว่าลูกชายนี่ก็ยังหนุ่มน้อย เหื่อแฮงก็ยังดี กำลังก็ยังบ่ทันได้หมดไปจั่งซี้นะ บ่ทันได้อ่อนได้ล้า มันก็ต้องมีความสุข มันก็ต้องถึงอกถึงใจแม่นบ่ล่ะ บ่มีความสุขมันก็เป็นไปบ่ได้ ลาวว่า ข้อยก็ว่าข้อยมีความสุขเด้ อ้าว แล้วก็อยู่ไป มันก็บ่มีแบบครั้งหนึ่งเด้ มันมีครั้งต่อไปเรื่อยๆ จนจวบถึงทุกวันนี้ อันนี้ลาวก็บอกว่า จนจวบถึงทุกวันนี้ ก็อยู่ไป ลาวว่าลูกก็บ่เว้าบ่จาว่าอยากมีเมียเด้ ไปขอผู้นั้น ข้อยมักสาว บ่ บ่เว้า แต่เว้าเรื่องว่าก็บ่ได้แสดงออกให้ผู้คนมากมายได้เห็น เพียงแต่ว่าเรื่องนี้มันเป็นเรื่องภายในครอบครัว มันเป็นเรื่องในบ้าน พอจบสิ้น พอมีแฮงกันแล้วจั่งซี้ ก็ต่างคนต่างอยู่ ก็ใช้ชีวิตปกติกับแม่ๆ ลูกๆ นั่นแหละ ในสายตาภายนอกอะ แต่ว่าก็ข้อดีอย่างหนึ่งคือลาวก็บ่ แบบว่าลาวมีที่ทำกิน ลาวบ่ได้ลำบาก บ่ได้ดิ้นรนหาเลี้ยงปากเลี้ยงท้องจั่งซี้แหม สมบัติที่ผัวถิ่มไว้ บาดนี้ก็มองมุมหนึ่ง ลาวก็มองกลับกันเด้ว่า ถ้าเกิดว่าเขาไปเอาเมียนี่ ข้อยก็ต้องแบ่ง ข้อยก็ต้องแบ่งทรัพย์สิน แบ่งสิ่งที่พ่อเขามอบให้ไว้นี่ ให้หนึ่งเป็นส่วนของลูกเด้บาดนี้เนาะ ลาวว่า แต่ถ้าเกิดว่าลูกนี่บ่ไปเอาเมีย บ่มีครอบครัวนี่ ข้อยก็บ่ต้องแบ่งเด้ มันก็เป็น คือหมายถึงว่าก็ยังเป็นของข้อยทั้งหมดจั่งซี้นะ ลาวก็มองว่ามันเป็นของลาวทั้งหมดเด้ บาดลาวก็มองว่าพลิกวิกฤตให้เป็นโอกาส เพราะจั่งใดจั่งใดนี่คือว่า คือเมียเนาะ ผู้เป็นเมียนี่ก็ จั่งใดจั่งใดเจ้าก็ต้องยกให้ลูกเขานั่นนะ แม่นอยากบ่อยากเจ้าก็ต้องให้เด้แม่นบ่ ถึงลาวสิบอกว่าผัวบ่ได้ยกให้ลูก แต่ว่าผัวยกให้ลาวเบิด เพื่อเป็น คือเว้าง่ายๆ ว่า เพื่อเป็นของขวัญให้เมียนี่ มีเงิน มีทรัพย์สิน มีที่ดินทำกิน เพื่อจะได้เลี้ยงลูก เพื่อจะบ่ลำบากในครอบครัวต่อไปนะ ความหมายนะ แต่ลาวก็ว่าพลิกวิกฤตให้เป็นโอกาสเว้ย ในเมื่อไหนๆ เขาก็บ่อยากได้อยู่แล้วแม่นบ่ แล้วเรื่องมันก็เกิดขึ้นจั่งซี้แล้วอะ เรื่องมันก็เกิดขึ้นจั่งซี้แล้ว ข้อยเป็นบ้าหยังล่ะ จั่งสิสนับสนุนให้เอา แต่กี้ลาวก็สนับสนุนเด้ แต่กี้ลาวว่าลาวสนับสนุน ข้อยก็จักสิเว้าจั่งใดเนาะ นั่นล่ะ ข้อยก็ฟังเรื่องนี้มันก็แปลกดี มันก็แปลกดีก็เลย นั่นล่ะ เพิ่นเว้าให้ฟัง ก็เลยเอามาเว้าเป็นให้ FC ฟังอีกเทื่อหนึ่ง เพราะว่า FC ข้อยมักฟังเรื่องแบบนี้เนาะ มันเป็นเรื่องแปลกๆ อะนะ มันเป็นเรื่องแปลกๆ แล้วก็น้อยนักดอกคนสิไปเจอได้พบแม่นบ่ ถึงว่ามันมีในครอบครัวใดครอบครัวหนึ่ง แต่เขาก็บ่บอก เขาก็บ่มาเล่า หมายถึงว่า เอาเรื่องเนี่ย เอามาให้คนรู้จักซะส่วนมาก บ่มี ส่วนมากจะบ่มีแม่น คนก็เลยมักฟัง แล้วข้อยก็เลยได้ฟังจาก FC ท่านหนึ่งมา ข้อยก็เลยเอามาเว้าให้ฟังซั้นเดะพี่น้อง นั่นล่ะ ลาวว่า หลังจากนั้นก็อยู่กับลูกไป อยู่ไปแบบนั้น ลูกก็บ่มีลูกมีเมียเด้ แต่ลาวก็ว่าบ่แน่แล้ว ข้อยอายุหลายแล้ว บาดนี้ถ้าเกิดว่าแม่บ่อยู่อีกคนหนึ่งจั่งซี้ เขาก็อาจจะเปลี่ยนความคิดละมั้ง เพราะว่าการอยู่คนเดียวมันก็อาจจะ คือมันเงียบเหงาอะเนาะ เขาอาจจะหามาแทนที่ไผสักคนหนึ่งจั่งซี้นะ มันก็อาจสามารถสิเกิดขึ้นได้ แต่ขณะนี้ก็คือว่ายังอยู่นำกัน เขาก็ว่ายังอยู่นำกัน แต่ข้อยบอกเลยว่าพี่น้องจ๋า เรื่องนี้ ทุกเรื่องที่ข้อยสร้างสรรค์เฮ็ดขึ้นมาเป็นคลิปนี่ ข้อยบ่ได้สนับสนุนหรือว่า เขาเรียกว่าบ่ได้สนับสนุน แล้วก็บ่ได้ให้หลายๆ คนนี่เอาไปปฏิบัติหรือว่าเฮ็ดทำตามเด้ เอาเว้าสู่ฟังซื่อๆ เด้นี่ เว้าให้ฟังซื่อๆ ในเมื่อว่ามักฟังก็เว้าให้ฟังซื่อๆ นั่นนะ นั่นล่ะ สิเฮ็ดหยัง สิทำหยัง คนเฮามันก็ใหญ่แล้ว ก็ให้คิดพิจารณาให้ดีเด้อ คิดว่ามันถูก คิดว่ามันควร คิดว่ามันเหมาะสม คิดว่าเฮารับได้ ถึงผลที่มันจะตามมา แล้วจั่งเฮ็ด เพราะว่ามันบ่มีไผสิไปกำหนดกฎเกณฑ์ชีวิตของคนได้เด้ เพราะฉะนั้น ให้คิดพิจารณาให้ดีก่อนสิลงมือ หรือว่าก่อนสิเฮ็ดหยัง ก่อนสิตัดสินใจ บ่ว่าเรื่องใดก็ตามเนาะพี่น้องเนาะ เรื่องราวนี้ก็เอามาเล่าให้ฟัง เพลินๆ ซื่อๆ ดอก เจอกันคลิปหน้าพี่น้องจ๋า ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ